బాగా గుర్తుపెడుతున్నాడండి. రాత్రి పూట సడన్గా ఉలిక్కిపడి లెగవాల్సి వస్తుంది. సో అది ఇది అన్నట్టు వస్తుంది. సో ఒట్టి అబ్స్ట్రక్షన్ వల్లే అవుతుందా లేకపోతే ఇంకేమైనా ప్రాబ్లం ఉందా అనేది ఫస్ట్ చూసుకుంటాం. ఆ ఒట్టి అబ్స్ట్రక్షన్ వల్లే అనుకోండి, టాన్సిల్స్ కానివ్వండి, అడ్నాయిడ్స్ కానివ్వండి, వాటిని అడ్రస్ చేయడం వల్ల ఈ స్లీప్ ఇష్యూస్ కూడా కరెక్ట్ అవుతాయి అండ్ దే డూ వెల్. కిడ్స్ లో ఈ టాన్సిలైటిస్, గ్రోయింగ్ చిల్డ్రన్ లో కామన్ కదా. కొంతమందికి ఏమంటే పుట్టినప్పటి నుంచే కొన్ని అబ్నార్మాలిటీస్ ఉంటాం. కొంతమందికి ఈ టంగ్ ఫార్మేషన్ కానివ్వండి, లేకపోతే కొంతమందికి గొంతులో కొంత మజిల్స్ అనేవి సరిగ్గా ఫామ్ అవ్వకపోవడం, ఇలాంటి కొన్ని కంజెనిటల్ అబ్నార్మాలిటీస్ ఉంటాయి అన్నమాట. సో అలాంటి కండిషన్స్లో వాళ్ళు చిన్నప్పటి నుంచే కొద్దిగా స్లీప్ యాప్నియా ఇట్లాంటివి ఉంటాయి. సో అలాంటి వాళ్ళని కొద్దిగా దేనివల్ల అవుతుంది అనేది కూడా చూసుకొని అడ్రస్ చేయాల్సిన అవసరం పడుతుంది. అలాంటి వాళ్ళకి కొన్ని సర్జరీస్ ఇట్లాంటివి కూడా అవసరం పడుతుంది.